আমেরিকা যাওয়ার এক চান্স অইছে আমার। আলহামদুলিল্লাহ। ইতা ডিবি লটারি উঠাই পাইলায় না কিতা? না, আমি ইংলিশ শিখা লাগের। গজম্বর চাচা আছইন না নি? গজম্বর চাচার ফুড়ির তোর এপ্লাই। গজম্বর চা বাড়িত নি বা? ও গজম্বর চা। গজম্বর চা। আমি গেদাই বা। ও, গেদাই রে। ওই। আইছো নি? আইছলাম। আচ্ছা, আচ্ছা, আমি তোরে খবর দিছিলাম, ও আইবার লাগি। কি অয়? আয়, আয়। আইছি। আমার কান্দাত আয়। কি অয়? আর লুকাইলো, আর কান্দাত আয়। কি অয়? তুমি জানো নি যে আমার ফুরিরে চাইরোগুর আমেরিকার এপ্লাই করা? কিতা কইন রে বা? আমরা ফাতাই ফাতাই ঘুরি। না ঘুরলে ভাত আমরার মসর অইতো না। আমরা কুন খানো কুন ফুয়া, কুন খানো কুন ফুরি, সব খবর আমরা খাতাত লেখিয়া রাখা লাগে। হ্যাঁ, না, ঠিক আছে, তুমরার তো, তুমরার কামও ওটা। তখন তুমার কাম কিতা জানো নি? তুমি অখন থাকি এলাকাত প্রচার করবায় যে গজম্বর চাচার ফুরিন চাইরোগু আমেরিকার এপ্লাই। ও আইল মনো করো, যাইবা গিয়া। অখন তো তুমি দামান দেখতায়। কিতা কইন? দামান্দর অভাব নাই। ফুরি চাইরগু মনো করো ইতা হীরার টুকরা। কারণ আমেরিকার এপ্লাই তো। ওই ভাই, ইতা কোটিপতির ফুয়াইন ইতা, আমি খালি কওয়া মাত্র আইয়া আমার গেছে আওয়া লাগবো। কোটিপতির ফুয়াইন। আইয়া আমারে কওয়া লাগবো, তেল মারা লাগবো যে তাড়াতাড়ি আচ্ছা, 10 নম্বরের ফুরি। উকিল অকলাইন তোর মাত বেশি থাকে, কম মাত। আমার কথা হুন। ইতা 20 লাখ 25 লাখর নিচে কিন্তু কেউরেও দিতাম না আমি, সুজা কথা। আমার চাইর ফুরি আছে, আমার 1 কোটি টেকা টার্গেট। তুমি সুজা মাত, অখান বালা করি বুঝিয়া যাও। 365টা খাতাত লেখা আছে দামান্দর নাম। ঠিক আছে, হ্যাঁ। বুঝছইন নি? এর মাঝে চাইরগু বার করমু 365 তাই। হ্যাঁ, ঠিক আছে। না, আরো বিভিন্ন আনতে মাথা, ইতা আমি গুরুত্ব দিলাম না। তবে আনলাম। ই অত্র এলাকাত যতটা দামান কইন্যা আছে, আমি গেদাই ছাড়া কুনু বেটার জানইন নি তা কেরা। না, ঠিক আছে। ঠিক আছে, এর লাগি তো তোরে খবর দিয়া আনলাম। যা। আর ইয়ে কর, ও, হুনো, হুনো। আল্লাহ, ইতা আর কিতা? আর রাখি দাও, রাখি দাও। মদনা খাইছলে তো আমি জানি। যাও। ইয়ো, তে যাই কি? যাও, কিছু না দিলে। আইমুনে। দামান্দর লইয়া। আয়, লইয়া আইও। আচ্ছা, আসসালামু আলাইকুম। জানো নি আজকে আমার কিতা? কিতা? কেন, তুমি জানো না নি? আচ্ছা, তুমি কও শুনি কিতা? সত্যি তুমি জানো না? কও না কিতা? আজকে তোমার জন্মদিন। ও, জানি তো, ইটা জানি, বাট একটা ইয়ে করলাম আর কি, যে দেখি তুমি কিতা কও। আচ্ছা, বুঝছি তুমি জানো, তাহলে আমার গিফট কই? ও, গিফট তো আমি চিন্তা করছিলাম যে তোমারে লইয়াও কিনতাম, কারণ আগে কিনছি না, ওই তোমারে লগে করি লইয়া গিয়া চয়েস করিয়া কিনমু। তাহলে উঠো যাই। ফুরিন গেলে গি তো একবারে একলা অইযিমু। বিয়া এখান আমিও। গজম্বর চাচা, আইছি আমি। আইছো নি? জি, আইছি। মানে বললো, আইছি। সালাম আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি? ভালা, ভালা। ভালা আছইন তুমি? জি, আচ্ছা, ভালা আছি। তারা বাড়ি কানো বা? আইও, আমরার ফইসমর গ্রাম। আচ্ছা, আচ্ছা। তো বুঝাইয়া কইছো নি কথা? সবটা কইলিছি। ওয়ালাইকুম সালাম। দামান নি বা? জি। ই আপনার দামান? হ্যাঁ। জি, ওই দামান সব বড় দামান। ও। জি, অইছে। তে এমনে কথা বুঝাইয়া কইছো? সব কইলিছি। যে আপনার লগে দেখা করাইতাম, সাক্ষাৎ অই যাও। মাতাইলে কা, মাতাইতা পারবা। জানছো নি বা কথা? জি, জি, আচ্ছা, জানছি। বাবাজির নাম কিতা বা? আমার নাম আতিক। আচ্ছা, খালি আতিক নি? না, একেবারে জি না, রহমান আতিক। আচ্ছা, রহমান আতিক। খুব সুন্দর নাম। আচ্ছা রে বা, শুনা, দেখি তো, তোমার যদি কপালো থাকে, তো ঠিক আছে, অইব। জি, নাকি দা? জি, আচ্ছা, আমার বাবাজিরও বড় শখ আছলো, আমরা এগু ভাই আমেরিকাত যাইতাম। তো বাবাজিরও বড় ইচ্ছা, আর এবলা আপনে যদি একটু সুযোগ দেইন আর কি, তে ইনশাআল্লাহ আমিও চেষ্টা হয় না, ঠিক আছে, দেখি কিতা করইন আল্লায়। ইতা তো সবটা কপালো থাকা লাগে কিছু। জি, জি। ও গেদা। কউক্কা। তে সবটা ঠিক আছে তো, রানি? আল্লাহ, কিচ্ছু আমি মানে জোর রাখছি না, গ্যাপ রাখছি না। ঠিক আছে। খালি তুই আরো দেখো তুই, ফুরি তো আমার এগু নাই। আল্লাহ, লাইন ধরাইলি। 3 দিন লাগবো সময়, লাইন ধরাইলি। ও দামান। জি? ঠিক আছে নানি? কিতা কও? জি, জি। সুন্দর আব্বা, সুন্দর। আমেরিকান হয়ে আইছেন। চেহারা চোখ, দামান দেখের না, গেদারে দেখের, হারে দেখের, কিতা কইবে? আচ্ছা, পছন্দ অইছে নি তোমার? জি, আলহামদুলিল্লাহ। আচ্ছা, ঠিক আছে? জি। ওকে দা। জি। ঠিক আছে। জি স্যার, তে আমি আই। ওই, না, ঠিক আছে। কাটো বা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কাটো। ওয়ালাইকুম সালাম। জি, তে, তাই কি? এটাই নি? জি। দেখিও, কথা ঠিক আছে তো? 25 লাখ। ইয়া। 40 লাখ কন্ট্রাক্ট করেছি। কত? 40 লাখ। 40 লাখ করে দিছে। কন্ট্রাক্ট। কে যা, তোরে দিমু নে কিছু বাড়াই। জি ভাই। আপনারা লাই তো আমরা আছি, বুঝইন না? যা, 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 যা। তো যাই কি? যা, যা, পারবে। আসসালামু আলাইকুম। আব্বার কাম লই যাও। ও দামান। জি? তুমি খুশি না নি বা? জি, জি। মাররা, মারুক্কা। তুই গলা ঠুকে না দিলে গা। আচ্ছা, আচ্ছা। একবার চাইলে আরবার বুঝা যায়। দামান দেখলো না, উকিলরে দেখে সুন্দর কইলো, কিতা কইবে আল্লাহ জানে। আচ্ছা, দামান ঠিক আছে। তে যাও, বাজারো যাই নি, যাও, যাও। কলেজো গেল কি না কিতা? গজম্বর চাচা নি বা? ওই বা। ভালা আছইন নি চাচা? কিতা কররা? ওই ভালা আছি মেন্দি। কে চাচা ডাকে কিতা রে আই? আচ্ছা, জীবন ভাই ডাকো। ওই ভালা আছি, ভালা আছি। কিতা মনো করিয়া? আইলাম চাচা, হুনলাম তোমার ঘরো বইনাইন অগিতর বুলে আমেরিকার অ্যাপ্লাই অই গেছে। আব্বা। ও, সারি নি গো? কিতা গো মা? কলেজো যাইরাম গি আমি। কলেজো যাইরায়? যাও গো আম্মা। আম্মা যান দেখা। কলেজো তো আর বেশি দিন যাইতায় না এখন। ওই অ্যাপ্লাই অইছে। ও মেন্দি। ও, ওটার লাগি আইলাম চাচা। ও আইলাম আর কি, ও খবর হুনিয়া কই। ইয়ো না, অ্যাপ্লাই অইছে, তুমি হুনি লিছো নি? ও হুনলাম তো চাচা। ও, আমার কাছে আওয়া, আওয়া জি। ও চাচা, কউক্কা, কউক্কা চাচা। ইবা কিতা? ইবা না, কিতা? ও, এমনি আর কি চাইরাম চাচা, আর কিছু না। অ্যাপ্লাই অই গেছে, হুনি আইলাম আর কি আপনার বাড়ি। আমার একটু খেয়াল রাখইন যেন চাচা। না, ঠিক আছে, খেয়াল রাখতাম তো, ঠিক আছে। ও আমারে কিতা চাচা লাগের নি, ইলা বুড়া লাগের নি চাচা? না বা, তোমারে এবারে খাসমাস ভালা লাগে। জিও কিতা মেন্দি, ও যে তুই তো আমারে আগে ভাই ডাকতে দি। মেন্দি আস্তা দি ভাই, চাচা। চাচা, ইতা রে বা চাচা, হুনুক্কা, গাউর লয়, রক্ত তো নাই চাচা। না, ইতা আপনে চিন্তা করইন না যান। রক্ত নাই কেন, ঠিক আছে। কোনটা লইলো বুঝলাম না কে। আচ্ছা, ঠিক আছে, মেন্দি তো চাও খাইবায় নি। এই জিও, সাদিয়া কই গো? সাদিয়া? মেন্দিরে ফুটা চা ধরে গো। জিও। তে তোমার ব্যবসা পাতি কেমন চলে গো? ও চাচা, ও চলে, ভালা ব্যবসা চলে চাচা। জি আব্বা। ও, মেন্দিরে ফুটা চা দেবো ভাই। জি, আচ্ছা। চা দেবো। আচ্ছা। ও মেন্দি। জি চাচা। জিও কিতা? চাচা। ঠিক আছে, চাও খাও বইয়া, আমার এক কাম আছে, আমি যাওয়া লাগে। আচ্ছা, চাচা, আমার ভাই খেয়াল রাখইন যান। কুনু সমস্যা অইতো না, চাচা। আচ্ছা, যা, তুমি বও, তুমি বও, যাইও না। তুমি চা খাও, আর আমার কাম আছে, বুঝছো নি? আচ্ছা, চাচা। আচ্ছা। খেয়াল কিতা রাখতাম রে, বুঝলাম না। চা তো খাই দিলাম। চা চা, অত মজার চা। চা লাখান যে সুন্দর। কোনগু দিব? আমার তো ফাস্ট ফুডর দরকার, যে চাগু দিলাম। আমার এগু অইলে অইছে। এবার চিন্তা করাম বউয়ে নি আবার মারে আমার। ও, মাস্টার সাব নি? আপনারে তো কইলাম ভাই আমি। আমি ইংলিশ শিখতাম চাইরাম। আমেরিকাত যাওয়ার এক চান্স অইছে আমার। আলহামদুলিল্লাহ। তো ইতা ডিবি লটারি উঠাই পাইলায় না কিতা? না, আমি ইংলিশ শিখা লাগের। গজম্বর চাচা আছইন না নি? গজম্বর চাচার ফুরিন্তর এপ্লাই। অনে একটা চান্স লইতাম আর কি। দেখি আমি ইংলিশ শিখিলেও আমার একটা কাম অইযিবো। আচ্ছা, মেহেন্দি, একটা কথা জিকাই তোমারে। জি, কউক্কা। অতদিন হুনলাম গজম্বর চাচারে আপনে ভাই ডাকলা, অখন আখতা ধরি আপনে চাচা ডাকইন। ইতারে বা গাঁওর রক্ত তো কিচ্ছু নাই, গাঁওর ভাই আছিল। অখন চাচা অইতে পারে, আমার বয়স অনেক বড়, চাচা ডাকতাম পারি না নি আমি? ওই রে বা, চাচা তখন আপনে আমারে ইংলিশ খান হিকাইলাউক্কা, আমি আমার ব্যবস্থা করমু, আমারে হিকাইবা নি, কুনদিন কিলা যাইতাম, আপনে অখান কউক্কা আমারে। বুড়া কালো বুড়া ভাই, ঘরর মাঝে বউ এগু থইয়া। আচ্ছা। তে আর ইংলিশ হিকাইমু নে একবার পরে একবার। আচ্ছা ভাই, যোগাযোগ করমু নে। খুশি অইলাম। তে আর যাইগি না কিতা? জি, জি, জি। আচ্ছা। দেখি। এটা তো বালা খবর পাইলাম। তাইন যদি বুড়া বয়সে আমেরিকার সুযোগ লইতা পারইন, তে তো আমি জোয়ান আছলাম, মাস্টরও আছলাম, তে আমি একটা সুযোগ লইয়া দেখি না কেনে। আচ্ছা দেখি, তে আমি একটা ট্রাই করমু, যাইগি অখন। দিলাইলে হাতায়। আর দামান দোকান তো লাইনও দিতেন ঘুরায়। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচা, কিতা, ভালা আছইন? তুমি করিমর ফুয়া নাকি বা? জি, জি, স্যার। ওই, কিতা বুঝিয়া রে বা? না, গেছলাম বাজারো, ওই আপনার মুরব্বি মানুষ, শরীর গত ঠিক নাই। থুড়া আম আর থুড়া আপেল আনছিলাম। আম আর আপেল? জি। ইতা কষ্ট করাত গেলা না। জি না, জি না। আচ্ছা, দে, আ, আ, আ। আ। ও সাদিয়া। সাদিয়া। জি, আব্বা। ও সাদিয়া। সাদিয়া গো। জি, আব্বা। ও, তোমার করিম চাচা, চিনছো নি? হ্যাঁ। ভালা আছইন? হ্যাঁ, ভালা আছি। তুমি ভালা নি? জি, আলহামদুলিল্লাহ। ও কিতা লইয়া আইছে আমার লাগি কষ্ট করি, এখন তা করে না রে। আচ্ছা, তা হতে খাইয়া যাইবা, বুঝছো নি? যাও, কিতা অবস্থা বা? জি, আছে। বই নেই দুইজন বই। যাই স্কুলে গেছেন? হ্যাঁ। যাই স্কুলে, ও, আচ্ছা। জি, জি না, গরম লাগে। গরম লাগে না? আচ্ছা, ঠিক আছে রে বাবা। আব্বা কইয়া যা, টেকা পয়সা কুনু ইটা সমস্যা না। টেকা পয়সা সমস্যা নাই? জি না, ইটা কুনু সমস্যা না, যেন যত লাগে মনে হয়। কইছে দিয়ে যায়, কত? ইটা থাকি আরো বেশিও লাগবে, সমস্যা না। টেকা যদি সমস্যা না থাকে, তে আর আমি আর ইটা দিয়ে কিতা করতাম, বয়স টয়স তো হয়ে গেছে। আচ্ছা, ঠিক আছে, তোমার বাপরে কইও। জি। আমার লগে একবার দেখা করতা কইও। জি। কইও আইতা। জি। বুঝছো নি? জি। আর অন্য দিন স্যার আইবো না। দাদা, গিয়ে স্যার, আইবো না? জি না। আচ্ছা, তো যাও। যা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, যাও। আরে, আরে, পাগল অই গেছইন, বুড়া জোয়ানি আরম্ভ করছইন আবার। কিতা করতে? আমার আর কিতা? আমি তো যে দেশে টেকা বেশি পাই, মজুরি দিই। ইবা যে মেহেন্দি এগুলো লয়ে বাঁচি যা, চাচা ডাকে আইয়া অখন, লয়ে ভাই আছি, অখন লয়ে পাঠাইছে, বড় অপশন নাই। এইগুলো দেখো, বয়সও মনে হয় 16 হইছে না। অখন তো বিয়া করিলিছো। আমার কিতা, আমি তো টেকার দরকার। ও সাদিয়া। সাদিয়া রে। কই গো, সাদিয়া ফারিয়া কই গো? ও সাদিয়া ফারিয়া, আমার হীরার টুকরা ফুরিন। আমার আব্বা। কই তুমি যাই? আমার সোনার খনি, হীরার খনি কই গেলায়? আও চাই দুইজন ভাই। কিতা আব্বা? কই আছলা? জি আব্বা। মাইজি? ও তো আসলাম। আচ্ছা। আমার আব্বায় মিয়া সিদ্ধান্ত নিছি কি গো? কিতা? তুমি তো একটু যাইবা কি আইজ কাইল আমেরিকার। আমার হিন্দু কই কই? তারা দুইটা স্কুলো। আচ্ছা, আচ্ছা। স্কুলো, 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 স্কুলো। আমার বাবা, আব্বার সিদ্ধান্ত অইলো গিয়া, আমি তুমি জানি দেশো থাকতে আমি তোমার তাইলে বিয়া দিলাইতাম চাইরো জনরে। বড় ফুরিরে তো দিলাইছি, আর ও চাইরোগুরে দিলাইতাম, আমার খরচ খাওয়া দাওয়া করি দিতাম। আব্বা, হেরা নু ছোট। ছোট অইলেও আত মারিয়া রাখিলিমু নে গো। নাকি যাবো? তারপর আব্বা, তারা ছোট, এখন স্কুলো পড়ে। না, দেশো থাকতে দিলাইতাম। আর আব্বা, আমি এখন বিয়া করতাম না। বিয়া করতাম না মানে? মাতলে অইবো নি? আমি সিদ্ধান্ত নিছি কি, তোমার তাইলে চাইরো জনরে আমি দেশো বিয়া দিমু। আমি আরো পরে করমু, পড়াশোনা শেষ করে করমু। ইতা মাতলে কাম অইতো না, করবায় না অনো গিয়া। অত করার দরকার নাই। আমি তো দামান উমান দেখি দিছি, আরো দামান আছে। তোমার কিতা কুনু সমস্যা টমস্যা আছে না ইটা? জি না আব্বা, আপনে যেটা ভালা মনে করেন। দেখছো না, আমার সোনার টুকরা তুমি। তাইরে আমি বুঝাইমু নে আব্বা, তাই ছোট মানুষ তো। না, বুঝাইও। আমি জানি বেটি, তুমি আমার কথা ফালাইতায় না। আচ্ছা গো মাই, তো যাও। জি আচ্ছা। আচ্ছা, এক কাপ চা, এক কাপ চা দিও, এক কাপ চা। জি আচ্ছা, চা লই। আমার ফুরি দেওয়া, আচ্ছা, সোনার টুকরা ফুরি। আর আমেরিকা যাইতা কি অখন, বাড়ি ঘর ভাঙি দিবা, দামান ঘর ভাঙছে। এখন তো সেই 20-25 হাজার নিছে তো। সালাম আলাইকুম। আব্বা, ভালা আছইন? কিতা মতলব? আব্বা, আমার নাম মতলব নায়। আমার নাম মুতলেব। আর আপনে খালি আমারে মতলব মতলব কইন। কিতা? মুতাল্লেব আব্বা। ইখান আমার ওখানো, ইখান আমার ডাক্তার বাগাইতে যাই বেটা, আমি পুরা আনতে পারি না। আমি কই আপনে আমারে মতলব মতলব কইন, আমি মতলবর কিতা করছি? মতলব? আব্বা। হ্যাঁ, কও বাবা। আমি কিন্তু ঠগা খাইলিছি। কিলা বেটা? আপনার বড় ফুরি অ্যাপ্লাই নাই। অ্যাপ্লাই নাই, তে আমার তো বেটা যেটা আছে, এটা তো তোমরার লাগিউ বেটা এমনি। তুই তো আমার সব বড় ফুরি বিয়া করছস, তুই তো আমার দামান। জি, আমি আপনার বইনর দামান। বইনর দামান? কি হয়, ছোট হয়ে গেছে, কিতা করে? আব্বা। বইনর দামান। আপনি বুঝছেন না। আপনে বনি করছেন। আমার যে আপনার বড় ফুরি, আমরা বিয়াতে বনি করছেন, আমি ওখানে করছি। ও বেদিশার, ও বেদিশার রে। ও বুঝি বইনর দামান তুই। আমি আর ওই কিতা হয় ভালো লাগে। আচ্ছা, যা, যা। তোর খামাখা লাম্বা অইছে রে। আমার বড় দামান একবারে গেছে। আব্বা। এলাই তো ঠগা খাবো। আপনে খালি আমারে অপমান করেন। আমার খালি দুইশো পরে এগুলো আর বনে না। জন্মর পর তো একটা একটা দেখতে পারে না। আর নাইলে কিন্তু আমি দামান। ভালা রাখবা। ওই বাবা, ঠিক আছে। তুমি তো আমার চউখে চাইয়া কতদিনও মাততে যাচ্ছি না। তুমি আর খুব সম্মান করো। ঠিক আছে। আচ্ছা, যা কই দে এখন। আর এই শার্ট এখন বদলে না নি? Shirt pant? কেন আব্বা? আইসো তো এই তো বন্ধু। আব্বা, এগুলো আমার করে দিন দিছে। 1 মাস হইছে না ও। তোর সুন্দর মাত সুন্দর। 1 মাস হইছে না, 1 মাস ধরে ঘুম ঘুম ধরে। 1 মাস হইছে না। আচ্ছা, আয় আব্বা। সালাম আলাইকুম, বাবা, আয় আব্বা। যাও, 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 যাও। সালাম আলাইকুম। সালাম আলাইকুম, আব্বা। যাও। আমার এই দামান তো একবারে বের দিছে। বিয়া দিছিলাম বাপর টেকা দেখিয়া। আর না, এই বেটার গেছে ফুরি বিয়া দিয়া। আল্লাহ মাফ করতা। আরে, আমার তো কপাল খুলি দিব, দুই দিন বাদে ফুরি তারে বিয়া দিলে। তো কিতা বা, পুতরা, কিতা বুঝিয়া? জি অয়, তালই সাব আইলাম, কই আমরা তো দেখিয়া গেছি। আচ্ছা, আচ্ছা। তো আমরা মোটামুটি আর কি অইছে, বা আপনারাও জো করছইন জাগাত। এখন আমরা চাইরাম আপনে কইন যদি আর কি, আমরা বিষয়টা ফাইনাল করিলাম আর কি। ডেট তারিখ দিলাইলা, দিলে ফাইনাল করিলাম। তোমার তানর লগে মাততাম, ময় মুরব্বি নাই নি বা? বুঝরা তো তালই সাব, আম্মা আব্বাও নাই, মানে আমরা দুই ভাইও আর কি বর্তমানে সবতা, আমার বড় ভাইও সবতা এখন। ওই, ওই, বুঝছি, বুঝছি। এখন তো কেউ নাই হিসাবে তো বড় ভাইর মাত ছোট ভাইও মাতা লাগে। আচ্ছা, যাই হোক, তো নাম কিতা বা? হুমায়ুন আহমদ। হুমায়ুন আহমদ, সুন্দর নাম, সুন্দর নাম। এমনি লেখাপড়া আছে নি তে? জি, ইংলিশে অনার্স পাস। আচ্ছা, তো ইংলিশে জানা থাকলে ভালা, কারণ আমেরিকা যাইতে অইলে তারা কইছইন ইংলিশ লাগবো। আমার খালায় ফোন দি কইছে, কই দামান থাকলে ইংলিশ জানা দেখিয়া আর কি দেখতাম। জি। তে আর বুঝা ঠিক আছে রে বউ, তে ডেট একটা করিলাও। জি, আপনে এবারে শর্টকাটর মাঝে রে বা, আমি ইতা খরচ উরচ করতাম পারতাম না। আর মনো আছে নি, এই 25 লাখর কথা মনো আছে নি? ইতা কইন না জানো, ইতা একবারে ক্লিয়ার আছে আমার। ইতা অসুবিধা না। না, ওগু না অইলে আসল। না, এগু যেলা কইছইন ওলা থাক। আমার সব দামান তো ওলা, আর 25 তাই বেশি অইতে রাখবো। না, তে আপনার গেছে সলিড পাইবা, পুরা। আচ্ছা, ঠিক আছে। তে ঠিক আছে, আনি বাতা। জি, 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 কিতা বলেন, ঠিক আছে। ভাই, মাতিলিতাম। ফাইনাল করিলাই না। জি অয়, ভাই, ও তে আগামী শুক্রবারে যাবো। আগামী শুক্রবার। আমি চাইতাম না নি, একদিনে আমার ফুরি হকলটির বিয়া দিলাইতাম। ও, জি, তো ঠিক আছে না, শুক্রবার থাকো। ওই তোমার না অসুবিধা নাই তো একদিন অইলে? না, না, কোনো অসুবিধা অইতো না আমেরিকান মানে। আচ্ছা, যাই হোক, তে ঠিক আছে? জি, জি, আচ্ছা, জি, তাহলে সব ঠিক আছে। ওকে। ওটি যে ইয়া কষ্ট হলো না, না, কষ্ট নাই রে বা। তোমার লগে তো আত্মীয়তার সম্পর্ক বা। জি, জি। ওখানে আর কষ্ট ভালো থাকো, হ্যাঁ? আচ্ছা, না। এই, আসসালামু আলাইকুম। আচ্ছা, বাবা। আমার ই কিতা অবস্থা বে? ইয়া, বাড়িঘরর কি অবস্থা অইছে দেখাই নিবাস না। আমি দামান দেখাত লাগিয়া আর ফুরিন্তর বিয়ার দ্বন্দ্ব লাগিয়া বাড়িঘরর দিকে খেয়াল নাই। 2 দিন বাদে আমার ফুরিন্তর বিয়া। কামলা এগু দেখিয়া ওটা সব কথা পরিষ্কার করা লাগবো রে বো। কি অবস্থা অইছে বাড়িঘর এখানো? সালাম আলাইকুম, চাচা। ওয়ালাইকুম সালাম। কে গুয়া, তুমি ডাকে? আমি আক্কেল আলী। আচ্ছা, কিতা? আর আমি হাসিম, চাচার ফুয়া। ও আচ্ছা, আচ্ছা। চিনছি, কিতা, কিতা লাবো, কিতা, কিতা বাজি? ও, বইন অকলটির তো আমেরিকা এপ্লাই অই গেছে। অয়, অয়, অইছে তো, কিতা অইছে? তো কইছলাম আর কি, আমরারে দুন একটু দেখতা উঠতা। তোমরারে দেখতা? জি। কিতা বিষয়? ওই সুযোগে গেলাম। যদি দেখতা, তে সুযোগে গেলাম কিনে আমেরিকা। আমেরিকা আমি গেলে আমার ভাইরে নিলাম কিনে, ভাইয়ে নিল কিনে, ভাইয়ে বউরে। বাদে নিলাম কিনে আমার বইনরে। শখ আছিল। ওই না, না, ঠিক আছে। আস্তা গুষ্টি নিতায় গিয়া। শুনো, তুই বিয়া করতে। এ বেটা, তোর তো লাগে, ওই বেটিন তো লাগা। আর ই বডি দি রে বাবা, তুই গিয়া কিতা করতে? দেশো থাক, ও যেগুন্দি বিয়া করতে নায় নি, ওগুন্দি বইয়া দেশো খা। ই যে শরীর লইয়া আইছ। হ্যাঁ? এ বুলে বিয়া করতো বা? ইতা শেষ, ইতা শেষ, ইতা বাটি লিছি। না, না, ইতা বাটি লিছি রে বাবা। বাবা, যাও। আমারে বিরক্ত করি না, আমার কাম আছে, যাও, যাও, যাও। দুন একটু দেখতা চাচা। ও, যাও কি রে? আমার ইতা ফুরিন্তরে দিলাইছি, শেষ। আমার ফুরিন ইতা বিয়াও ঠিক অই গেছে, যাও। বাবা, যাও। বড় শখ আছিল রে ভাই, আমেরিকা যাইতাম রে বা, আল্লাহ। যাও রে বাবা, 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 হরো। আইছইন বিয়া করতা। পাগল করি ফালাই দিরা। ওতাই বুলে বিয়া করতা। এগুর বয়স দে, ইগুরে বেটিন্তর লাখান লাগে, আর ইগু মুতর কোন গেছে না। আল্লাহ মন্দির দিয়ে কুনুকে ফোন দিলা না, দুই দিন অইছে। আল্লাহ জানে কিতা করে তারা। গজম্বর চা। এ বা। ও গজম্বর চা। এ জানি বা? জি বা। আইও, আইও, বও। জি বা। আইও, মালিক সাব, আইও। এই তো আমরা স্কুলর মাস্টার না? জি বা। আচ্ছা। বও, মা। এমন এক সমস্যাত পড়ছি, বুঝছইন নি? কিতা অইছে? আপনে কাম দিছইন, ঘরো বইতাম পারি না সব সময়। খালি মানুষ আইন, খালি আইন, খালি আইন, অখান, এইন অখান। অখন তো সবরও হুনা লাগে, দেখা লাগে, আমারও তো 2 টেকার দরকার না। হয়, হয়। না, চলমু কিলা? আমেরিকার হুনছইন তো আইবা। জি, জি, জি। অখন ও মাস্টার সাবরে লইয়া আইছি আমি। মাস্টার সাব এই গেলে? ও বুঝইন না নি, অখন তাইনও বিয়া করিলতা। আর আমেরিকা যাইতা কি লাল পাসপোর্ট। অখন ও আমারে কইরা কি দুটা দেখতাম, ও আপনার মাত কিলা হুনছইন না, মানে মানষর গেছ থাকি আমি আপনার লগে জো করলাম, বা আপনারে দামান দিলাম, ও তাইন আইছইন আমার গেছে। আচ্ছা, বুঝছি, অখন ও পাঞ্জাবিটা পিন্দারও সময় দিছইন না, বুঝছইন? ও ওলা আইছে। মাস্টার যাইতা, মাস্টারর তো অবস্থা ইলা ভালা না, তুমি তো জানো আমি কিলা কইয়া দিছি। না, আপনার তো পাওয়ার দরকার। হ্যাঁ? না তো পাওয়ার দরকার। কিলা কিতা হবে? ইতা অইবো, আপনে মাতাইয়া দেখিন ভাই। ও মাস্টার। জি, কউক্কা। আমেরিকা তো যাইতা কি কেন আসা? কইছইন নি দায় কিলা কিতা? জি, আমারে কইছইন, আমিও কই, আমার তো তোমার তো অবস্থা ইলা ভালা না, কিলা কিতা হবে? না, আমার তো গাই আছে, ছাগল আছে, গরু আছে, ওটা বেচিলিমু, আর তো ভিটা এখান আছে, ওখানও বেচিলিমু, আমি তো আর একলা, আমার তো আর ইটা তো লাগতো না, যদি অই যায়, একটা লাভ নেই। ইটা বেশি আর অইবো নি এটা? অই যিবো। সমস্যা আর অইলে তো আর আমার সমস্যা নাই, আমার তো অইলো গিয়া মনে করো, জি। তে আমি নু চাইরগুরে তো আর দিলাইছি ওগুরা, আর ওই এগু রইছে, ওগুরে দিলাই মনে নাই। দেশে গই লই। হ্যাঁ, বাদ দেও। আমার তো টেকার দরকার, জোয়ান বুড়া গরিব ধনী, ইটা আমার দরকার নাই। টেকা অইলো। তো আচ্ছা, ঠিক আছে। আচ্ছা, ঠিক আছে। ঠিক আছে, থাকো ভাই। কন্ট্যাক্ট ঠিক আছে তো? সব ঠিক আছে। আমার আশা পূর্ণ, হ্যাঁ? ইনশাআল্লাহ। তোমার অই গেছে কিন্তু, মাতমু কিন্তু বলাইয়া। বুঝছো নি? মাতি যাইতে চিন্তা করিও না। তো কথা জায়গা থাকে না। আচ্ছা। জি। কথা? জি। ঠিক আছে তো? জি। আচ্ছা, ঠিক আছে। ঠিক আছে। জি, তে আর মাস্টার সাব একটু যাউক্কা আপনে। যাবো, বাবা। বারো আইরাম, জি। আচ্ছা, যাবো, যাবো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। অখন খাই যাই, আমার মাথাত আরো খান আইছে। ঠিক আছে। ও যে আপনে চাইরো ফুরি দিলাইরা। অখন আপনে একলা না নি? হ্যাঁ, একলা। অখন আপনে থাকবা কিলা? আমার কথা অইলো আপনে তো খোলক মাররা বা শব্দও ঠিক আছে, তেমন জো লাগের না, জোয়ানও লাগে। হ্যাঁ, এখান ঠিক। মানে আমি চাইছিলাম আপনার লাগি অতদিন তো দামান দিলাম, অখন নাইলে এখান দেখিলাই তো, মানে, ইয়া। কই দিয়ে নি? জি অয়। যে মনর খবর কই দিলে, আমিও মনে মনে ভাবলাম যে আমারও তো বয়স ইটা লাগে নি, ওই যে খোলক টোলক মারলে। না, না, কই ভাই তাইলা বয়স, তা কেউ জো করতো নায়। আর সবে বুঝবো একলা মানুষ, সেবা যত্নর তো এখন দরকার আছে। দরকার নাই, আমি একলা মানুষ বা, তুই তো দেখরে। জি। তে এক কাম কর, ফুরিন অখন যাউক আগে দে। জি। এর বাদে এখান দেখিয়া দিলাইবে নে। জি, আমি রেডি করিয়া আছি। রেডি করি। খালি আইন নইতা। দেখি সুন্দর আছে নি? আল্লাহ মাবুদ, কিতা কই। ধন সম্পদ যে সময় হুনছে ফুরি যাইবো আমেরিকা, আর ইতা বওয়ার কথা নি কউক্কা চাই। বয়স শেষ বেশি নি? আল্লাহ মাবুদ, ইতা কইবারে কত অইছে কি না অইছে সন্দেহ আছে। অইবো, অইবো। হ্যাঁ? অইবো নে। এ যা, যা, সমস্যা নাই। এ তো অইছে। অনে, অনে। ইতা আর কিতা লাগে? না, রাখ, রাখ, রাখ। মানে এখানো। তুই কেদা আছো, আমার কুনু সমস্যা নাই। জি। আমার তোর উপরে ভরসা আছে পুরা আমার। জি। বুঝলি নি? আচ্ছা। দোয়া করবা। কিতা খবর? ভালা আছো নি? অত ভালা আছি। ও, এত জরুরি তলব কিতা ফোন দিলায়? আব্বা নু আমার বিয়া ঠিক করিলিছে। ই কিতা হুনাইলায় ফারিহা তুমি? তা আমি বুঝলাম না, তুমি আখতা অতদিন ধরিয়া এরকম কুনু সময় কইলায় না, হুট করি এখন আমার তো আসমান ভাঙ্গিয়া মাথাত পড়ছে। এখন তুমারে আমি কিতা কইতাম কও চাইন? 4-5 বছর ধরি সম্পর্ক, আর তুমি এখন হুট করি আমারে ইটা কইরায় যে তুমি মানে সম্পর্ক বাদ দিলাইতায়। আমি কিচ্ছু বুঝলাম না তুমার কথা। দেখো, আমি কিচ্ছু করতে পারতাম না। আব্বা আমারে বিয়া দিবা কইছে নায়, তুমি তুমার মতো করে থাকো। বিয়া তো করিলাইছি, যাইমুগি আমেরিকা, কত মজার দেশ। আল্লাহ। কিতা খবর আছে? ভালা আছইন নি? ও, দুলাভাই নি? সালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা চিন্তা করা? ও, যে আসি আসবা দেখো। না, যাইমুগি তো আমেরিকা ভাই। ও ভাই, কি অইছে? সব ভালা লাগে? মজার দেশ। যাইবা কি, যাইবা কি? আমি তো চিন্তা করলাম, কল্যাণে জোয়ানি লাগে। তো তুমার জ্বলে। যাইমুগি তো আমেরিকা, তুমার তো আর ভালা নাই ভাগ্য, তাই তুমার জ্বলে। আমার জ্বলতো কেনে? তে নাই নি? আমার তো হালিয়ে নিকুন গেলে, আমার তো ওই, আমারও থাকবো। তুমি তো যাইতায় না, তুমি অত করবায়, দেশো থাকিয়া। আপনে আমারে কিতা খুশা মাররা নি? না, খুশা মারলাম না। দেখলাম তো আপনে যেটা মাতরা, এই যেখান মাতলা, আপনে তো আপনার জ্বলের খালি দেখলাম। আচ্ছা। ভালা জিনিস আপনার ভালা লাগের না। না। ভালা জিনিসও আপনার সয় না দেখছি, আপনার জ্বলের। জি না, জি না, ঠিক আছে। যাইরাম কি? যাইমুগি তো আমরা আমেরিকা। আপনারে কথা দিয়া যাইমুগি। দেখো কি, আমার দোয়া রইল। আর খালি কান্দইন না জানি, আর যাইন না জানি। ভালা থাকউক্কা। জি আচ্ছা, সালাম আলাইকুম। তান কি জ্বলা জ্বলের। ভালা জিনিস তান সহ্য অয় না। যাইমুগি আমেরিকা জানে। আমার ফুরি কিন্তু যাইবা কি তো আমেরিকা, যাই। আর দামান্দর কাছে যে অত টেকা লইলাম, কিন্তু কিতা করতাম বা অত টেকায়? দুতলা তুলিলিমু। ফোন আইলো কারবার। ফোন কে দিল? কি কে দিল? হ্যালো? কে? ও ভাই সাহেব, আপনে আমেরিকা যাইনি? জি, আসসালামু আলাইকুম। জি, জি, ভালা আছি। আপনার ভাগ্নি হকল ভালা আছে? জি। কিতা অইছে জরুরি মাত? কউক্কা চাই। জি। জি? জি। ই কিতা কইন? ই কিতা কইন ভাইসাব? অইছে না। ক্যান্সেল করিয়া লাইছি না আমেরিকার হকল টিকে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। ও ভাইসাব, ইতা, ও ভাইসাব রে, ও। বুঝছি। 7 নম্বরর বইনর লাগি। ই কিতা কইন ভাইসাব? আচ্ছা, আচ্ছা। জি না, ঠিক আছে। ঠিক আছে। আমার ডাকাতি অই গেছে রে, আমার ডাকাতি অই গেছে রে, আমার ডাকাতি অই গেছে। আমার ভাই তো, আমার জামাই ইতার গেছে কিতা মুখ দেখাইতাম রে, আমার ফুরি জামাই ইতার গেছে কিতা মুখ দেখাইতাম রে। আল্লাহ, আমার আমি কিতা মুখ দেখাইতাম রে। কিতা করবো, মানে আইজ খাইলেও তো তারা জানবো। কেন তো ভালা লাগে। ও সাদিয়া, সাদিয়া গো, ও মারিয়া, সাদিয়া মারিয়া কই রে? কিতা অইছে আব্বা? ডাকাতি গেছে গো। কিতা অইছে? কান্দইন কেনে আপনে? কিতা অইছে? আমার ডাকাতি গেছে, আমার দামান কই? আমার বড় দামান কই রে? জি, আইছে আব্বা। কিতা অইছে? কান্দা কিতার লাগি? সব তো শেষ। কিতা অইছে আব্বা? সালাম আলাইকুম। আইছে রে বাবা। কি ভাই, কিতা অইছে? আব্বা, কিতা বাবা, কইন না কেনে? কিতা কইতাম রে বাবা, আমি তো তোরার যে মুখ দেখানির মতো অইছে না রে বাবা। আমেরিকার যে অ্যাপ্লাই করা আছিল ফুরিন্তর লাগি, ও ওখানে আমার সম্বন্ধীকে ফোন দিস না। ওই যে আমেরিকার বলে এই অ্যাপ্লাই ক্যান্সেল অই গেছে। ই কিতা বাবা? ই কিতা বাবা? ও ভাই, এরে, ইতা মাত আছিল না রে। ইতা কিতা ভাই? ইতা কিতা বাবা? আচ্ছা, বাবা, তুমি কিতা করছো? আমেরিকা যাইবার লাগি। কইছে আমেরিকা যাইবার লাগি। ও বাবা, ই কিতা বাবা? যে আপনে কান্দইন না কেনে, বউক্কা, আপনে বেমারি মানুষ, টেনশন করার দরকার নাই। এ ও বাবা, বিয়ার বিয়া করছি, আমেরিকা যাইতাম করি রে বাবা, এমনি বললাম রে বাবা। আচ্ছা, আপনে কান্দইন না কেনে। ও বাবা, তো অইতো নায়। আমার তো বাড়িত কুন্তা রইছে না। ইয়া আল্লাহ। আরে, ও বাবা, ও বাবা। ও বাবা। কিতা কইরা? আচ্ছা, বাবা, কিতা কইরা? আমি কইরাম। দামান, তুমি করো আগে। কিতা কইতাম আব্বা, আমার তো কত দিলাইলাম ও আশায়। কিচ্ছু করার নাই। তারপর আপনে আপনার মনটা শক্ত করি লউক্কা। আমার তো নাই মকসদ একটা কিছু আছে, ওদের তুমি দিন। আমার মন তো আমার নসিবও নাই আর কি, কিতা বলবো। তুমি আমারে মাফ করি দিও গো ভাই, আমার কিচ্ছু করার নাই। আমি তো বড় আশা করছিলাম তুমি আমেরিকা যাইবে। আমার তো ও ভাই, হুনো। যা অইবার তো অই গেছে, আমি কিতা করবো? আপনে টেনশন করইন না। আমার যা আছে, যেতা আছে, যা আছে সম্পত্তি, আমার তো ফুয়াই দেয়। ও, তুমরারে আমি সবটা বাটিয়া দিলাইমু, তুমরা খাইবায়, আমার এছাড়া আর কিচ্ছু করার নাই। এ, তাহলে সে ইলা কথা আছিল না। আচ্ছা, তুই মাতিস না। ইলা কথা আছিল না। তুই মাতিস না, অখন দেখা নোয়া তো অই গেছে, না, না, আর কিচ্ছু করা যাইতো না। তুই মাতিস না, আমি মাতরাম। আপনে টেনশন করইন না, দেখা নোয়া তো অই গেছে, আল্লাহর হুকুম। আপনে টেনশন করইন না, বুঝছইন নি? ও বাবা, তুমি কিচ্ছু কও। পয়লা বড় দুলাভাইয়ে কইছিলা। আমি কিতা কইতাম আব্বা, যেখান তো অইবার অই গেছে। ভাগ্য যেখান আছিল, যেখান থাকে, এখান তো ঘটে। আব্বা, আমরা বড় দামান্দে জানোই। হেলে আমার ওদের আঙ্গুল ছুঁয়ে বেড়ে এসে। আমি কই ভাই সাহেব, আপনারারে। ইটা কথা বাদ দিয়া, আর কোন যেখান অইবার অই গেছে, আব্বা কইরা। দুলাভাই কইছিলা আপনে রে বাবা। আমার মারতে দোকা। আব্বা তো কইরা তার এই যে ভিটা সম্পদ যা আছে, সব আমরা পাঁচজনে বাটি আমি জানকি। তো আমি কইতাম কইরাম যে আমার তো আল্লাহ দিলে যে সম্পদ আছে, আমি খাইয়া উড়াই যেতাম না, হ্যাঁ? আমি আমার সম্পদ তো আমি বিক্রি করতাম না। আপনারা বেচিয়া যা পাই, তো কবি আপনারা বাটি আছে। আমারও লাগে না, দেখি তো, ওই দেড় ভাই মিলে যাইতে পারতাম না। ও বাবা, রে বাবা। কপালো নাই, কিতা করবা? আমি তো মনে করছি না, ইলা এক দুর্ঘটনা ঘটবো রে বাবা। এখন আমার যা আছে, তুমরা আর বুঝছো নি? তুমরা আমার কপালো। আচ্ছা, ঠিক আছে, আপনি শান্ত হউক্কা, আপনি শান্ত হউক্কা, আমি বাসায় এখন ভাড়া দিয়া থাকি দিমুনি। থাকি দিমুনি।